아이폰에서 인풋 타입 넘버를 클릭을 하게 되면 이런 식으로 키보드 자판이 숫자와 특수문자로 섞여서 뜨게 됩니다. 자, 이것을 다시 안드로이드로 한번 더 보겠습니다. 입력 패드를 클릭을 하게 되면 이렇게 숫자 뜨는 게 더 편하겠죠? 아이폰에서 이런 식으로 숫자 뜨는 것을 자, 이렇게 안드로이드처럼 어떻게 하면 띄울 수 있을까요? 자, 현재 보이는 코드가 방금 보셨던 그 코드고요. iOS에서 어떻게 하면 안드로이드처럼 뜨게 수 있을지 한번 보여드리도록 하겠습니다. 우선 패턴이라는 속성을 넣어줘야 되고요. 자, 이런 숫자 코드를 넣어준 다음에 인풋 모드를 numEric이라는 것을 넣어줍니다. 최소값을 0을 넣어주게 되면 iOS에서도 인풋 타입의 넘버에 대해서 숫자 키보드가 나올 수 있게 설정할 수가 있습니다. 설정하지 않은 값은 키보드 이렇게 노출이 되지만 설정한 값은 이런 식으로 숫자만 입력할 수 있게 편하게 나올 수가 있겠죠. 그래서 안드로이드와 iOS에 각각 나오는 키보드 모양을 좀 동일하게 바꿔보았습니다.